觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。感恩老天公賜分大家食物个同時，你知無？看起來異平靜个農業現場，其實一來就有風險。因著現代化个發展，有了農業機器，耕種加加當有效率，乜異有成果。毋過係講操作毋得當，就當危險。這恁多年來，輒輒看著有農民朋友因著農機操作毋得當，著傷了。故所農業職安个觀念當重要，這毋單淨同個人个安全有關，甚至還同歸隻產業个發展有關係。來看𠊎兜个深度報導。 手不小心伸進去，然後就是前面被碎枝機絞到。 這個半截，半截。 半截可能就會不見了，指甲還在。可能長不回來。對。 有了現代化个農機加當利便，毋過係講無細義，就有可能係一生人个代價。 沒想到忘記了那個，它那個還有動性嘛，電力關路，可是它裡面的滾輪還在動。應該說慣性啊，就是說你會習慣，就是好像沒，忘記了那個危險的存在。 曾先生在日常做田事時節，一無細義，手指仔絞入个機器肚項著傷了，幾隻月過忒了，還係會痛，這乜係佢貼放毋忒个教訓。𫣆食落肚个青菜果子都係來自這方土地。農業其實係一項高風險个行業。農業工作者生活肚項輒輒會堵著當多个困難，單淨係愛摘這玻璃菜呢，愛跍下來个時節，對身體就係當大个負擔。 一般我們在搬運的過程，都會有這樣彎下的動作。那這個彎下的動作，常常會造成脊椎這邊會去拉這個，我們所謂的那個脊椎骨的部分，造成脊椎受傷，甚至會不舒服，所以他們常常會有這種狀態。然後再來就是因為我們的肩頸，因為肩頸的過程，它必須，比如說它要插秧，或是它要播種，或是要施肥的過程，它有一些不符合人體工學的動作。大概以我們農業的職業病，大概就這個幾個比較常見的狀態。 你們有聽過職業安全衛生嗎？真的有嗎？ 這日，這兜後生農民集中起來，佢兜毋係在該討論收成，係在該討論愛仰仔在做事時節還較安全。 來，大家看一下，在農業我們會有哪一些危害？你們想想看，你們的生活周遭，你們在操作機器的時候，你們在做這一些農事工作的時候，有哪一些會有一些物理性的一個傷害產生？ 臺項个講師吳神父，頭擺乜係青農，這下成為桃園青農合作社个總教官。這日，佢做農業職安講師，佢愛提醒這兜後生仔，安全絕對毋單淨係口號定定。 新聞上啊，你看到當年就人為吼操作這兜个機台啊，無堵好个時間而喪失了一些生命啊，或者是受到重傷這樣子。其實這兜个東西，吼，危險，隨時在𫣆个該種个周遭、生活中吼，全部看得到。𠊎想愛送个東西就係提醒大自家，社會大眾來重視講，農民佢在該田項个操作个安全，對於人身自由跟人命價值的一個重視。 也要非常感謝，就是桃園很多的前輩，他們可能在20年前剛開始打拼的時候，他們就想到未來的這些事情，未來年輕人會需要，他們先幫我們鋪路，營造一個適合青年回鄉從農的一個環境。 這節課分佢兜發現到，平常時有當多所在都無注意到，對動作到操作，逐隻部分都有風險。 我們在製茶的時候就很常遇到一個問題，就是因為你很常都會一直在重複的動作，就是你會彎腰，因為你要茶菁回來以後，你要就是劈得採，然後就是那個撒茶菁的部分，所以你很常遇到彎腰或者是蹲的一個動作。那你很常這樣的時候，其實你的腰跟你的膝蓋，還有你要一直走的話，就是會比較容易受到傷害。 因為平常真的是沒有在注意這麼多，其實我們園藝的東西也是有重有輕，然後也蠻多的蹲的動作，所以腰的扭傷啊的其他肢體部位的勞損會比較多了。所以會比較的沒有那麼注重。不過今天有補充這一塊的知識，我覺得很棒。 以這個規格來講的話，它算是大型機種中的最小，它的總重大概就600公斤，等於這個。 單淨係停靠還毋罅，無實際操作，當難講實際去做个時節，曉做無？接下來，佢兜還愛自家操作，同上課學到个安全知識，實際拿來用。 沒有，你後面要調啦。 後面手。 對，這個地方要調。 在前輩同講師个指導下，佢兜換好防護裝備，試等操作農機，儕儕都細心細意，檢視自家个操作方式。 因為我們今天來講的是碎枝機嘛，所以碎枝機的部分就是會有那個進出料口的部分，然後比較需要注意的就是這兩塊的區塊。那我們需要做的一些防護就是很基礎的噪音跟空間，對，然後還有頭，然後跟面部的處理，對，然後我們最好的話還是要戴一下手套。 一堆的那個枝條，它的量體太大，可是它粉碎之後，我們就可以縮小空間，那它就很好利用。只是它相對的會有一些危險性，因為它畢竟就是一個大型的機具。那所以在操作之前，除了對機具的整個了解之外，操作本人的那個安全意識，它也要非常的高。 拿的時候請特別注意安全哦。 緊練緊熟手，佢兜對農機安全有還較深个體會。今晡愛仰仔將這兜概念帶轉到日常个耕種當中。 因為不是真的自己親自發生，所以有時候會覺得說，反而還是會忽略掉一些的問題點。透過簡單的一個教育訓練的方式，讓大家先去深入的了解，然後知道說怎麼樣去避免，這樣會是一個最好的方式，然後也可以降低大家的風險。 農業職安毋單淨係農機操作个問題，還較係逐個農業工作者个觀念問題。總講，多兜个地方就無恁多風險。 今晡日啊，𠊎兜安排个就係講个農業安全衛生講習，從安全衛生、職業安全衛生開始講起，再連接到就是機具操作安全這一個區塊。那我們也就會更希望說，從該安全的概念、農機的操作安全吼，兩項可以拼起來的時間，所有的人、所有的農民在該操作啊，會還較安全。 即便雇主他是30人以下或是10人以下的小型農業，他雇主也沒有那個能力，或是沒有那個考取相關的職安的證照，來關注或是在注意防護這個安全衛生的問題。所以我覺得未來也希望政府可以積極來要求這些農業相關的人力要考取相關的證照，他才有這個知識跟防護的觀念來提升這個農民的安全動作。 同所有个頭路共樣，安全毋係一時運氣，逐擺个操作都同自家个康健同將來有當大个關係。提升意識，確實做到，路正做得繼續行下去。